Assam Tripura ha Ario Manka 1.5 कोटी रांनि कप सिराप पुलिस चुराइबारियाव 14,000 नि स्लाइ गोबां एस कप सिरापनि बटल मानखा पुलिस रमजाखा मालखुं चालकनाय खबै मालखुं चालकनायनि लगियाव तंनाय बांला बिसिकतालनि साल केफेक मानि खनै कासुमुंग अंखरै कतर चासामुं मानखा असम पुलिसनि श्रीभूमि हांकर नायमोथां तांगेदेक असम त्रिपुरा हा आरि चुराइबारि वाच पोस्ट अभियान खलायै ममफल तुइजाक लरि मालखुंग रुतुगुइ मानखा गोबांमा रां मरकनि कप सिरापनि हाते रांमारि 1.5 कोटिनि ओंनाय हनै साका पुलिस सावै मानखा स्रांसल फुङाइचुक जरा चुराइबारि चेक पोस्ट 8 नम्बर आसाम आगरतला लाहारकतर नाका चेकिं खलाइमुंनि जराबो AS26 AC 1102 नम्बरनि 6टा चाका गोनां लरि मालखुं सगैमानि सिगांनि सिमे हुइजाक कक्तमा मानमानि बागै पुलिस रक आ लरि मालखुंनो कासुलाइखा लरि मालखुंग रुतुकमुं खलायै मानखा गोबांमा कार्टुन बक्स बिसिंग कप सिराप दाजा ताई कायसा कार्टुन बक्स बिसिंग 150 खलायै बटल दाजा जतोवै 14,250 बटल कप सिराप मानखा लरि मालखुं चालकनि मुं नजरुल इस्लाम लगियाव तंगनि मुं मुस्लिम मिया अखरकनिनो रमखा पुलिस सावै मानखा मालखुं चालकनि गामि बरपेटा हांकर आसामाव हनै मालखुं चालकनि लगियाव तंनाय बिनि गामिखा त्रिपुरा सिपाइजुला हांकर मेलागर आमचाय श्रीभूमि हांकर एडिशनल पुलिस सुपार अनिर्बान शर्मा शाखा रुटीन चेकिं खलाइमुंनि जराबो केफेक मानि खनै कासुमुंनि अभियान अंखरै अबक कतर चासामुं मानखा 14,250 कप सिरापनि हाति रांमारि 1.5 कोटिनि ओंनाय हनै साका पुलिस ताइबो सावै मानखा अ कप सिराप रगनो गुवाहाटीनि आगरतलाव याक्तुन खलाइजाकना बागै तुबै फाइजाकमानि हनै रमजाकनाय खरकनिनो सांग्रंसल श्रीभूमि हांकर दरबारनगर तिसाजाकनाय शाखा पुलिस নববর্ষ আজকে বছরের প্রথমটা দিনেই করিমগঞ্জ আরক্ষীর বিশেষ সাফল্য আজকে সকাল 6:30 নাগাদ আমাদের কাছে খবর ছিল এরকম নিষিদ্ধ দ্রব্য নিয়ে গাড়ি একটি আসবে সেই মর্মে আমরা পুঙ্খানুপুঙ্খভাবে তল্লাশি চালাচ্ছিলাম নাকা চেকিং চালাচ্ছিলাম তাতে আজকে সকাল 6:30 নাগাদ এই চুরাইবাড়ি ওয়াচ পোস্ট যেটা আছে সেখানে আমরা ট্রাক আমরা আটকেছিলাম সেটা তল্লাশি চালাতে ট্রাক ভর্তি ছিল তরমুজ ফল তরমুজ তার ভেতরে আমরা পেয়েছি 14,250 বোতল ব্যান্ড যেটা নিষিদ্ধ কোডেইন কাপ সিরাপ সেটা আমরা জব্দ করেছি যথাবিহিত আইনি ব্যবস্থা নিচ্ছি ড্রাইভার করায়ত্ত হয়েছে মানে সহচালক যেমন করায়ত্ত হয়েছে এবং আইনগত NDPS অ্যাক্ট মতে আইনগত ব্যবস্থা নেওয়া হচ্ছে সরকার তথা অসম আরক্ষীর যেটা ড্রাগস বিরোধী আন্দোলন চলছে অব্যাহত আছে নিরন্তর চলছে অব্যাহত থাকবে আমরা কোনো মতেই কোনো ড্রাগস আমাদের অঞ্চল দিয়ে আর সরবরাহ করতে দেব না আসতেও দেব না যেতেও দেব না এই জন্য আমরা কন্টিনিউয়াস চেষ্টা করছি আর চালিয়ে যাব স্যার এগুলির কালোবাজারে মূল্য কত হতে পারে কালোবাজারে মূল্য আমরা দেখেছি পার বোতল 1,000 রুপিস 1,000 টাকা সুতরাং 14,250 বোতল মানে অলমোস্ট 1.5 কোটি টাকার নিষিদ্ধ কোকেন কাপসের আজকে জব্দ হয় আইনগত NDPS এর মধ্যে যে ধারা লাগাতে লাগে সেগুলো লাগিয়ে কেস নেওয়া হবে সহচালকের এগেইনস্টে নেওয়া হবে গাড়ির মালিককে আমরা সামন করবো ওনার নিয়ে করবো এরকমভাবে প্লাস কোথার থেকে লোড হয়েছে কোথায় যাচ্ছিল কোন দিকে যাচ্ছিল ত্রিপুরার দিকে সুতরাং কোথার থেকে লোড হয়েছে সেগুলো আমরা খবর নেব কোথায় লোড হয়েছে কার থ্রুতে হচ্ছে এসব আমরা এই সমস্ত পুঙ্খানুপুঙ্খভাবে ইনভেস্টিগেশন চালাবো এবং দোষীদেরকে উপযুক্ত শাস্তি দেওয়ার ব্যবস্থা আমরা করব দিক থেকে আসছিল ত্রিপুরা যাচ্ছিল এই অবস্থায় আমরা চুরাইবাড়িতে আটক করে তল্লাশি চালিয়ে পেয়েছি বাবার নাম আব্দুল সালাম গাড়িটা কোথেকে নিয়ে আইছো গুয়াহাটি কই যাবে আগরতলা
কি আছিল গাড়িতে? গাড়িতে আমার তো তরমুজ থাকে বলে আর তরমুজের লগে এটি কিটা? নেওয়ার পরে দিলাম এর আগে তুমি জানো না? এটি কইলি দিতে ভাই? জানি কইল বাড়ি কোন জায়গায়? বাড়ি মোহনবাগ, আসাম না ত্রিপুরা? ত্রিপুরা, কোন ডিস্ট্রিক্ট? শিবাজলা ডিস্ট্রিক্ট। গাড়িটা কোথা থেকে নিয়ে আইছো? এটা গুয়াহাটি, কই জায়গায়? কি মাল আছে গাড়িতে? তরমুজ আর কইছিল বই অনেক গাড়ির মধ্যে। তো তরমুজটি কই নামাইবা? এগুলো নাম লইলে আর এসকপটি? এটা কইছিল বই কই আমার রেস্টুরেন্ট দোকানের নাম কইছিল। তুই এরকম কতদিন ধরে নিতে আসো? আমি তো স্যার আমি এদিকে আইলে আমি তো আইলে গাড়ি লিয়ে আইলে আমার গেটও এন্ট্রি থাকবো, দেখেন আমি তাতে আমি আমি টিপার চালাইতাম জেসিবির লোকে। আমার শুধু কইছিল সেকেন্ড হ্যান্ড গাড়ি কিনছে, এই গাড়িটা কে কইছে নামটা কোন না? আরে এবার নামটা তো মনে করতে হবে। কি নাম মনে করতে? শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও, আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেশ। লং তরাই সরষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেশ, আহা লং তরাই বেশ। Rignai, naithok naithok irignai. Rignai hamjang rongni bagai naithok tei quality kaham irignai. Tabuk hatiwo belai rang klai baino manthugui tongo. Manthogo yak bai takja rignai chamuthu risha kanboro. Manthogo ketal jorani machine bai takja naithok naithok bumulni palini rignai. Tiprasha hukumu mukumu mari rangtang surang চন্দ্রহার ওয়াখুম তয়া খারু যত মানথগো হাইকে লিরিতা তংসিদি তাবুং নকরংদি কান রুবাই তে কান বড় ফাল নকবাই অর হোলসেল তে খুচরা রিগনাই রিসাবো ফালজাগো মানথগো জেরক রিগনাই বানিয়া খ্লাইনাই বড় ও ফাল নকরিনো রিগনাই রিসা হোলসেল তলাঙ্গই বানিয়া বখলাই মানাই হাইকে লিরিতা তংসিদি করংদি নিকুমা আগরতলা নর্থ বানমালিপুর নিয়ার ইয়ংস কর্নার ক্লাব ওয়েস্ট ত্রিপুরা Mobile number 9862821223 te kise kokdu number 87878315552 oblique 825891971 oblique 8119938 তুমি আছো রান্না ঘরে তাই সুগন্ধে ভরে যা খুশি তেমনই খাই তোমার জাদুর রান্নায় থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয় মন তাই করছো জয়, ভালোবেসে বলছি তাই রান্নায় তোমাকে চাই, চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা রান্নায় তোমাকে চাই, চাই শুধু লং তরাই।